ok chà ok chào miệp xua ba mẹ tặng ở kia có đôi chia lục ru nè cru đại miền bọt tầm miền ngày nè tập bộ nhom xôm này non khuôn ấy dần nhom mua đại sa tại bộ nhom ăn giấy kia tha đại sa tại nè cho rùm chia chôn chia khmai chọn chiêng trắng nhom cô sờ mẹ chật thưa slide chia pizza khmai hai nâng thưa bọt bằng hái chia pizza khmai đôi kia bàn tay không cạn này đai nhom cần ham in chôn chia chấn quạt cho rùm đá ba mẹ trắng nông cạn này đây quạt tam nhom mặt toan rồi có quạt miên chia dục bò sầm nùa cái này nè cho bác ai xua nhom chia ăn lề mà nhom bây giờ quạt chia ăn lề bình nhé chà ok chắc nhom mua về trẻ mình đặt tay mùi lì một pi mình trẻ mình đôi cổ má đây mình ti pet chụp con săn rải chà nhom ai đăng tịch bàn ở thà nè cho rùm ngay nè miền nè khai đây quạt score pi mình ti pet bảo nhóm anh lượt này bàn ớt ok bóng thọp từ tua sẽ mà cam khang nhom mấy thời ọt bóng chà ok thọp chun côn tơเป็นสกปรกหรือก็เตอขลุ่นไอ้โอเคจ้าจังยมกระแทมมีน50%ได้ก็ทลอปสกอร์แข่ง8ว่ายม50%ที่ก็ตอนสกอร์จังไอ้นี่ยมนั่งทัวร์บัตรบังแห้งกดโยนหาตาในขนมตี8ว่ายมมีนเสวากรรมไอ้คลาหาวกดมีนจุ่มงอแนมุ้ยได้กดอัดตอนใช่ไหมกดไอ้ซัวปุยยมแบนนะจังngày đấy nhom nâng thưa bọt bằng hai pi thà ta hai vậy mà chỉ mình cái đài khuôn hai quạt mình có hai nâng hia vào chẳng nơi pe đài lư pi bật thiên ở bọt đi nhom sông nè smart chật mà né thà ta chỉ chừng người ấy tới đại chỉ miền lục nhà tầng ở nâng cả làng chả bộ ấy chỉ tu tơ tập mình cái đài khuôn có hia vào cho ba chỉ đăng ngày thà quạt chơi ấy kì thở ón chả nhom sông bọt smart chật đấy nhom sông su cho hết đấy chẳng ấy ok nhom sông bông phò khang khỏi nhom sông tốt để sang nhom ăn squash mua để sang bông thọp chun ở con tơ pa đài chắc ở nhom kết tha ở hai chị bong đằng bà sân chị con bong cái đài luôn có hia sờ vào bong kết tha con chữ ai tròn chính kỳ ok chà yang bukannya yusi mata cara kita baru sudah bahasa cara pilih naik akan chia juga berpikir pada monster kemudian akan juga berpikir sekolah ini berpikir tentang ok với theo hỏi nó sẽ yusi bằng không chà ok trong mà đây thả sai cho con tơ pa đây bộ ấy cho ba mình tên bộ ấy nè đang dạy bị vài đó infection tránh cứ quạt là sai cho con tơ pa đó bộ ấy cụ pa quạt bị rồi tập bị năng nghề chả ba sân chỉ dạy bị chừng ngữ pra sai miền này thà vi chi chừng ngữ môi đại sra hai không thì chọn từ miền chừng ngữ năng trong ba chỉ ba mạng mà chừng luôn quạt cật thà chừng ngữ thò mà đa hạt ấy nhom lược vô mà thưa bọt bằng hai ngày năng để nát có chết chia ba đây thật tục tận nơi test của quạt chia này bàn tay nhom chưa tha ở miền chừng nội mà chừng luôn này ba mạng toàn đằng chàng chân ấy chừng nội đại quạt toàn đắng về khác quạt bà ròm nắng chỉ mù là hai đại nhom lược vô bật thiệt bọt nâng máu với nàng bay nhom mỏng pin chừng nội khác khan đại quạt toàn cho bác rồi của quạt nơ miền mình tơ song sái tay chúng ngã quạt tơ pet quạt hiến su pet để chả đại xa tại pe về lì khăn xa bị cua chỉ mùi khủ pet pe khác miền cầm rật chẳng miền chừng nội mà chừng nuống quạt toàn xuôi chẳng mà bằng sân chỉ ba mạng miền chừng nội tầng ó nắng ngày nắng ai xua mà nhom to bàn chả nhom đồng pân tha và to bị đập bọt bằng hai nhom nâng hói ba mà ai nâng sầm chật mưa thai con ở tè bán đòi ấp chăm bạch cho này lôi nàng ok chà chẳng ngày nắng tè ton nâng bọt bằng hai và nhóm miền tây ca này ca thua bọt bằng hai và nhóm cứ nhom nâng để dậy pi để vô mình ấy ở ruột snhà này chừng ngữ pra sai chả hai nhom nâng bằng hai kla thà ta hạt ấy ban chỉ cậu mà đại miền chừng ngữ pra sai con miền này ca đại tầng ó nâng chà hai đại sa tại chưa tu tới khmei này miền chừng ngữ pra sai chưa tu tới quạt miền này dụ tôi vậy chàng chẳng bạch nè đại riêng pe tê nè đọt riêng pe của quạt đằng này khmei tối cứ thân nắm ọt sờ lòi chàng chẳng nhom đang chay đầm lệ pi vị thi sa kla thà ta dưỡng phơ mấy đầm bay chui bật thôi cara bỏ côn dưỡng đào miền sập tập hiệp nơi tè ai phơ bàn chàng hai nhom nâng chay đầm lệ pi lẹ khăn mà chừng nuôn đại quạt thở tay vô chật tục đắt hao chừng nội tiếng ngon nắng tôi quạt thở tay phải nhập vô côn tôi chụp mùi củ bèn chàng nó không nắng nhom miên chay đầm lệ pi vị thi bằng cam sen tiền đá chàng
ក្នុងការធ្វើបទបង្ហាញរបស់ខ្ញុំដូចខ្ញុំជំរាបពីដើមអញ្ចឹងខ្ញុំមានតែគោបំណងខ្ញុំតែ3សំខាន់ជាងគេចាទី1គឺខ្ញុំចង់ឲ្យប៉ាម៉ាក់ទាំងអស់គ្នាបន្ទាប់ពីស្ដាប់បទបង្ហាញរបស់ខ្ញុំហើយយល់ពីអត្ថប្រយោជន៍នៃរោគសញ្ញានីមួយៗអញ្ចឹងផ្ដាសាយយើងមានអីខ្លះមានក្តៅខ្លួនកកហៀសបោតឹងច្រមុះសួរថាទាំងអស់ហ្នឹងវាជារឿងអាក្រក់ឬក៏វាជារឿងល្អដែលកូនរបស់យើងមានអាការៈទាំងអស់ហ្នឹងអញ្ចឹងខ្ញុំចង់ឲ្យប៉ាម៉ាក់យល់ថាអ្វីទៅជាអត្ថប្រយោជន៍នៃរោគសញ្ញាទាំងអស់ហ្នឹងតើវាជួយកូនយើងមិនខ្លះក្នុងអំឡុងពេលដែលកូនយើងកំពុងតែឆ្លងមេរោគហ្នឹងចាទី2ខ្ញុំចង់ឲ្យប៉ាម៉ាក់ងាកពីការផ្ដោតអារម្មណ៍តែលើថ្នាំទេគាត់ត្រូវត្រឡប់មកគិតវិញថាតើគាត់អាចជួយកូនគាត់មិនខ្លះពេលដែលកូនគាត់នៅផ្ទះហើយប្រើវិធីសាស្ត្រហ្នឹងហើយមានប្រសិទ្ធភាពហើយមានសុវត្ថិភាពទៀតចាទី3ខ្ញុំចង់ឲ្យគាត់យល់ថាតើចំណុចអាការៈមួយណាដែលគាត់គួរតែបញ្ញាប់យកកូនគាត់ទៅជួបពេទ្យព្រោះមិនឲ្យតកូនអត់ស្រួលខ្លួនគឺត្រូវជូនទៅជួបពេទ្យទេត្រូវអត់រាល់ពេលដែលទៅជួបម្ដងការចំណាយថវិកាក៏ច្រើនដែរចាអញ្ចឹងបើសិនជាគាត់អត់យល់ពីជំងឺទេគឺគាត់នៅតែបារម្ភនៅតែយកកូនអ្នកខ្លះយកកូនទៅរឿងតែម្ដងពីមួយថ្ងៃ2ថ្ងៃទៅម្ដង2ថ្ងៃទៅម្ដងចាអញ្ចឹងរាល់ពេលដែលទៅគឺចំណាយថវិកាត្រូវអត់ចាអញ្ចឹងពួកខ្ញុំនៅក្នុងគ្រូពេទ្យកូនក្មេងចំណាំតែនិយាយគ្នាលេងថាព្យាបាលកូនក្មេងគឺព្យាបាលម្ដាយសិនព្យាបាលឪពុកសិនអញ្ចឹងនៅពេលដែលម្ដាយឪពុកគាត់ជាហើយកូនគាត់ក៏ជាដែរនៅពេលដែលយើងព្យាបាលតាមបច្ចេកទេសហើយពេលខ្លះម្ដាយឪពុកក៏អត់យល់ពីជំងឺហ្នឹងទេថាតើវាវិវត្តទៅមិនបានជាកូនគាត់អញ្ចឹងដល់ពេលអញ្ចឹងគាត់បារម្ភរហូតចាអូខេអញ្ចឹងដោយសារតែដូចខ្ញុំជំរាបអញ្ចឹងខ្ញុំគិតថាប៉ាម៉ាក់នៅនេះទាំងអស់សិតតែមានបុតទាំងអស់គ្នាឯអ្នកខ្លះក៏1អ្នកខ្លះក៏2ត្រូវអត់មានអ្នក single ទេចាអញ្ចឹងខ្ញុំអាចសុំឲ្យប៉ាម៉ាក់ណាក៏ដោយសុំ volunteer ចែករំលែកពីបទពិសោធន៍បន្តិចថាធ្លាប់យកកូនទៅជួបមួយគ្រូពេទ្យហើយជួបតែរឿងតែមិនថា2ថ្ងៃមុនយកទៅរឿងក្តៅខ្លួនហៀសបោយកថ្នាំមកប្រើហើយ2ថ្ងៃក្រោយអត់ជាសោះបារម្ភទៀតតិចកើតរឿងអីទៅយកទៅជួបទៀតទៅដល់ជួបទៅរឿងតែចាខ្ញុំអាចសុំ volunteer ចែករំលែកបទពិសោធន៍តិចហេតុអីបានជាធ្វើអញ្ចឹងមកពីប៉ាម៉ាក់បារម្ភចំណុចកន្លែងណាដើម្បីខ្ញុំធ្វើបទបង្ហាញទៅខ្ញុំឆ្លើយតបជាមួយការបារម្ភនឹងវិញអាចសុំ volunteer 2នាក់បានអត់សុំបងស្រីខាងមុខចាដោយសារខ្ញុំអត់ស្គាល់ឈ្មោះអញ្ចឹងខ្ញុំសុំហៅបងស្រីចាកុំប្រកាន់អូខេអូខេអូខេចាអូខេណាអូខេចាអរគុណច្រើនបងសូមបងប្រុសអាចខៀវនៅខាងចុងតិចបានអត់ចាជួយចែករំលែកបទពិសោធន៍ដើម្បីឲ្យអ្នកចូលរួមគាត់បានដឹងទាំងអស់គ្នាចាបាទចំពោះខាងវិញនៅពេលជួបពេទ្យជួបពេទ្យមកដល់ណាហើយជាមួយប្រាក់ហើយសម្រាប់ហើយការខ្ញុំទៅទៀតបានតែថាអរពេលមកហើយនៅតែត្រូវទូឬក៏នៅទូជួយនៅនេះដែរខ្ញុំអូខេពីថ្ងៃចាពីថ្ងៃនោះថាមានកាក់នៅស្វែងរកមួយដែលគាត់ផឹកហើយអាចចាប់ជាមកត្រូវបានខ្ញុំអាចឲ្យពីថ្ងៃដែលមកតែអត់មានអត់ស្គាល់ចាអូខេអរគុណច្រើនពួកអីខ្ញុំជួបច្រើនដែរពេលខ្លះគាត់មិនត្រឹមតែទៅពេទ្យតែយ៉ាងហោចណាស់ក៏2ដងដែរពេលខ្លះគាត់ដូរពេទ្យទៀតចាគាត់ដូរមកឈឺហ្នឹងពេលខ្លះ2 3ពេទ្យដោយសារតែគាត់មានគំនិតមួយថាពេទ្យនេះអត់ត្រូវទេព្យាបាលអត់ជាសោះប្រហែលជាកូនឈឺអីឬក៏គ្រូពេទ្យធ្វើរោគវិនិច្ឆ័យខុសហើយបានជាឲ្យថ្នាំមកអត់ត្រូវអ
chẳng quạt đồ đọc pet trong khỏi để quạt đồ nó biết thử chừng ngữ nâng chìa hai quạt hàm pet nâng bạc cài mau bị quạt ắt vô bị chừng ngữ nâng chẳng chi bọt bị sao nhóm nó về để nhóm chuột chừng ngữ nâng cứ nhóm bọt ao quạt đồng pừng thay con quạt thù vì ta nhóm ao quạt vô bình chả nó về để quạt vô từ té với quạt khơi nhà ca đôi để nhóm phẹp quạt nhóm quạt bà rò mì chả bộ ấy cụ pet phẹp màu chẳng chẳng về để quạt khơi chẳng quạt bà rò mì tại không cả này đại dương chia ba ọt bị vô mà đại bốc ở vô chẳng quạt từ với quạt nơi ọt vô bị chừng ngữ nâng chẳng và đại bốc quạt miên chừng này đăng khang pet đi chả chẳng ở vậy để quạt bà róm cứ rô sinh nhà để con quạt khóc đi thôi mà đà chả ok tam bật tới nhóm có chia mà đa và bỏ cô này dục pi khúc cả lại đài chả nhóm ọt nơi từ này chẳng ở nhóm vô pi à ròm bỏ pe mẹ nơi pe để quạt ở con bỏ quạt xẹpแต่จับน้ำก็ได้คล้วนไปแต่ก็ได้คล้วนก็อัดยำไอ้ดุยทอมาได้แต่อัดใบก็ทอยยำก็ทอยไปคลาก็อัดจังเลยอย่างจังไอ้อย่างจังchia à ròm chiaมาได้ปุ๊บคือบารอมเหมือนแต่จ้ะพวกไอ้จังไอ้คนมีสุขภาพอ่อนจังเนไปแต่ยังดับสัญญาณดมโอยดมไอปีมาได้ปุ๊บมันคือยังโยนปีรอมกวาดจ้ะไม่บันจีกวาดแต่โอนตายหรือนังแผลยืงจ้ะจังได้ซาแต่ยมเมื่อในขนมข้างไปจะซักจังยมโยนปีจีหนึ่งนังจังยมสมัยไทยบางเส้นจียมmình chỉ cụ bẹt chẳng nhung chỉ mình được thọ mà đa đạt miền chấm này đăng khang đăng tế nhung cô bà ròm đôi khi này đại chả chẳng nơi pe đại mơ chỉ ngữ cứ dương thời dỗ chật dương đại chật ở bụng bà đài chả dương ở ai tháng dương chỉ bẹt hai dương tha khoản tập bắn cô bà ròm đài nổ mẹ này tại sao ta quạt ở che bẹt bàn chỉ quạt bà ròm nè chẳng ở ní cứ chỉ sầm nu ở đài nhưng mà xa chuột tròn trên kế chẳng mình chỉ nhung lược vô mà oi mẹ pa tặng ọt này bàn đằng chẳng chỉ tu từ chừng người pra sái cứ chỉ chừng người môi đè dưỡng chuột chọn trên kế ca đã từng ở nơi không này bị cua chừng người kẹo chẳng nông chừng nào nè chừng người đọc nè bà hai chia bầm bậy nè bờ nè cứ mau để xa tay quạt đầm ôi thay quạt cái luôn chả nè khác có tha tăng chừng màu hia sờ bảo chả chẳng ở vậy để dưỡng chuột chọn trên kế cứ chừng người pra sái bật tờ viết xẻ mến bàn tay với chia sẻ nhà đầm ôi nhà dưỡng chuột chọn trên kế chả chẳng nè khác có quạt mà đó quạt thẹp tha nè khổ côn nhóm chị bà nó khang khéo pi ngày với ăn bắt cái luôn sọ tích khỉnh lỗ chữ ấy xe tới khủ bẹt nó khang khéo ấy tham tới thu sọ ao ấy hết chúng ta nơi tại bắt ở nơi ta hiện cái đài ai tài nè khác tiếc có tháng con nhóm cái luôn pi ngày môn lợi nó quạt bắt cái đài rồi bàn tay lỡ xẹp tới chỉ có bình chạm đôi bong sấy còn miền và sang một nâng chẳng hai có nó ăn bắt sọ buôn thèm ngay vậy ắt khơi on ắt khơi ngay vậy chẳng nhung giờ mà chụp nén khẩu với khỉnh lô quạt miền ấy sen khéo pi ba sai chả khỉnh lô quạt ở lịa xua ở lịa plei đằng hà mà tông suốt ấy sen tiết bàn chỉ quạt miền là ca đã từng on nằng tai tắm phất san khi cô và quát thò mà đài ắt miền hot ắt miền ấy từng on bàn tay hai từ chất chia mà đái nó trong ấy cô là perfect mòn ắt chưa ấy từng on chàng chân ấy quạt sốc chất chùm này thả với cá vô mà chụp khủ bẹt nằngไปคลามาป้าคลากอดมาจูบยมให้กอดซัวยมวิ่งทางเบอร์สันจีเนี่ยขู่ประโยชน์ฐานนังอดไอเต้กลมบารอมไอซัวเท้ายมรำเปิงจำโกนยมแม่นับตึ๊ดเตอร์บันกอดบัดสัญญานังตัวตะวิ่งมันอาจเอายมกุยเมื่อกอดหอบคายเนยแต่จังไอเถอะจางจังไงนั่งยมนังชลอยสำนวนแต่นังเฮายมกระทาตัวจีสำนวนนั่งยมบ้านปีเนี่ยจึงเงยยมกระดาแต่ยมกระทานเนี่ยแต่อเนี่ยนาทีชมาจีมีนสำนวนนังด้วยเนี่ยตัวบ้านแต่ก็มีนมวยขนมจัดได้เถอะนางthì chắc nhôm xong chặt pana pi bát thiên là bọt vào dương tại mà đó chắc đôi ruột nơi hàng sâm đầy nhiều mặt đơn than nơi hàng nốt này nơi hàng sâm đầy nó chỉ ruột bằng hàng pi cái hàng plei đằng hàng bọt mà được thống hay đằng côn cái bánh đôi kia còn để thay nhôm bắt đầu đưa côn cái bánh cho nhôm đã hụt côn cái màu chắc đi vô mình này vào chừng người ba sái vi chia chừng người rồi lịa plei đằng hàng cái này hàng lở bàn tay còn rật xa thì chả hai chỉ tu tới cứ chỉ người đó bà con đang đòi virus chả hai lục khủ pet nè khủ pet đây nơi thì pet mà chừng luôn đại sa tại vì đôi tại cái này chẳng còn thở bị tha virus infection chả cá chlong lúc này bộ virus bàn tay vi chia chỉ người ta sai đằng ấy chả còn tại tha dương pe class can phơ như cháy mà ngày từ 4 ai ban thẩm bài sẽ bị rồi gì chẳng bà dương phở bị virus infection viêm miên tròn nó không nặng bà dương phở đã sai vì tui pe chả chẳng ai能không rồi vì cháy nó chỉ mua là hai đại quạt phở bị tha virus infection chả chừng ngữ nặng chỉ tu tới miên pi bậc hệt bà sai chả miên bà sai thò mà đá nâng bà sai thủng chẳng cả này để nhôm phơ bọt bằng hàng này cứ nhôm gì bị bà sai thò mà đá mình bà sai thủng thì chả bà sai thò mà đá ca ra đôi kia
ប៉ុន្តែកម្រិតនៃការឈឺឬក៏មេរោគដែលបង្កផ្សេងគ្នាការព្យាបាលគឺដាច់គ្នាអត់លោកឡំមួយគ្នាទេណាចាអញ្ចឹងថ្ងៃនេះខ្ញុំបញ្យល់តែផ្ដាសាយធម្មតាដោយសារតែវាជួបច្រើនជាងគេផ្ដាសាយធំយូរជួបមួយចាអូខេជំងឺហ្នឹងជាទូទៅលើក្មេងអាយុក្រោម6ឆ្នាំអាចចន្លោះកើតពី6ទៅ8ដងតាមឯកសារខ្លះគាត់ថាពី8ទៅ10ដងចាដោយសារតែខ្ញុំស្រាវជ្រាវទៅឃើញការនិយាយថា6ទៅ8ដងហ្នឹងវាច្រើនចាពីខាង CDC ផងខាងអង្គការសុខភាពពិភពលោកផងគឺគាត់ថាអាចចន្លោះពី6ទៅ8ដងអញ្ចឹងតាមម៉ាក់ត្រូវតែត្រៀមចិត្តកូនរបស់ខ្ញុំឆ្នាំហ្នឹងគឺត្រូវតែផ្ដាសាយពី6ទៅ8ដងហើយសួរថាខុសប្រក្រតីអត់ទេធម្មតាព្រោះការស្រាវជ្រាវជាទូទៅនៅលើពិភពលោកហ្នឹងគឺគាត់ត្រូវតែកើតអញ្ចឹងមិនបានជាគាត់កើតអញ្ចឹងព្រោះអីផ្ដាសាយធម្មតាមេរោគដែលបង្កច្រើនមែនតើចាពពួកវីរុសដែលបង្កជំងឺផ្ដាសាយអាចដល់200ប្រភេទចាអញ្ចឹងថ្ងៃហ្នឹងគាត់ឆ្លងមកប្រភេទនេះថ្ងៃក្រោយគាត់ឆ្លងមកប្រភេទនេះហើយមេរោគហ្នឹងគឺស្រាទេចាមកដល់ថ្ងៃនេះអត់មានថ្នាំណាឬក៏វ៉ាក់សាំងណាដើម្បីការពារជំងឺផ្ដាសាយធម្មតាទេមានតែផ្ដាសាយធំទេចាដោយសារតែផ្ដាសាយធំវាបង្កដោយមេរោគមកប្រភេទឈ្មោះ influenza ចាគាត់ថា influenza វាមាន4ប្រភេទរបស់វាទៀតមាន A B C D ចាតែយើងជួបច្រើនជាងគេគឺ A ហើយនិង B ហ្នឹងតែចំពោះជំងឺផ្ដាសាយធម្មតាមេរោគដែលបង្កគឺដល់តែ200ប្រភេទអញ្ចឹងអត់អាចមានវ៉ាក់សាំងណាដើម្បីទៅចាក់ការពារជំងឺផ្ដាសាយធម្មតាទេហើយក៏គេអត់ធ្វើការស្រាវជ្រាវដោយសារវាកម្រិតស្រាលកើតហើយវាជាទៅវិញអត់ប៉ះពាល់អាយុជីវិតទេអញ្ចឹងអត់មានចាំបាច់ត្រូវរកមើលវ៉ាក់សាំងឬក៏ការព្យាបាលថ្នាំណាទៅសម្រាប់មេរោគហ្នឹងដែរដល់ថ្ងៃទៅវាជាទៅវិញហើយអាហ្នឹងណាចាចំពោះការឆ្លងជាទូទៅការស្រាវជ្រាវបន្ទាប់ពី2ទៅ4ថ្ងៃដំបូងនៅពេលដែលកុមារចាប់ដើមចេញអាការៈផ្ដាសាយហ្នឹងគឺយើងរាប់ពីថ្ងៃទី1ដល់ថ្ងៃទី4នៃគាត់ចេញអាការៈហ្នឹងគឺចន្លោះពេលហ្នឹងគឺជារយៈពេលដែលឆ្លងខ្លាំងចាអញ្ចឹងដោយសារថ្ងៃនេះខ្ញុំធ្វើបទបង្ហាញនៅក្នុងសាលាអញ្ចឹងខ្ញុំក៏ចង់ឲ្យប៉ាម៉ាក់មួយចំនួនគាត់យល់ដែរហើយលោកគ្រូអ្នកគ្រូគាត់ត្រូវដឹងដែរអញ្ចឹងនៅពេលដែលនៅផ្ទះយើងមានកូនតូចអ្នកខ្លះកូនចន្លោះគ្នា2 3ឆ្នាំទេហ្នឹងហើយអញ្ចឹងអ្នកខ្លះទៅនៅក្នុងផ្ទះមានកូន3 2ឆ្នាំ4ឆ្នាំ6ឆ្នាំអញ្ចឹងនៅពេលដែលយើងសម្គាល់ថាកូនរបស់យើងមានអាការៈណាមួយជាជំងឺផ្ដាសាយគឺត្រូវឲ្យគាត់នៅដាច់ដោយឡែកពីគេព្រោះអីក្នុងអំឡុងពេល4ថ្ងៃហ្នឹងគឺឱកាសនៃការឆ្លងវាខ្ពស់ចាហើយក៏មានអ្នកជំងឺគាត់ទៅជួបខ្ញុំខាងសាលាគាត់សុំឲ្យអ្នកគ្រូបណ្ឌិតឲ្យចេញ medical certificate ដែលសារគេឲ្យទៅរៀនទេខ្លាចឆ្លងក្មេងផ្សេងទៀតចាអញ្ចឹងអាហ្នឹងក៏គាត់ត្រូវតែដឹងដែរអញ្ចឹងចន្លោះពីចាប់ពីថ្ងៃទី5ទៅអីគឺឱកាសនៃការឆ្លងគឺតិចទោះជាគាត់នៅមានរោគសញ្ញាក៏ដោយអត់ចាំបាច់ត្រូវតែឲ្យគាត់ដាច់ដោយឡែកដាច់ខាតទេចាគ្រាន់តែថាឲ្យគាត់អនាម័យឲ្យបានខ្ពស់ប្រុងប្រយ័ត្នខ្លះអញ្ចឹងប៉ុន្តែមិន 100% ទេចាហ្នឹងដូចខ្ញុំនិយាយហ្នឹងចំណុចចុងក្រោយដោយសារតែយើងអត់មានវ៉ាក់សាំងណាមួយទេអញ្ចឹងនៅពេលដែលកូនយើងកើតជំងឺផ្ដាសាយហ្នឹងហើយអញ្ចឹងលើកក្រោយគាត់នឹងកើតទៀតព្រោះគាត់អត់មានប្រព័ន្ធភាពស៊ាំណាដូចយើងចាក់វ៉ាក់សាំងរលាកថ្លើមប្រភេទ B ទេចាបើយើងចាក់វ៉ាក់សាំងរលាកថ្លើមពេលដែលយើងកើតអង្គពិករហើយយើងអត់អាចឆ្លងមេរោគហ្នឹងទៀតទេប៉ុន្តែអានេះពេលដែលមេរោគហ្នឹងចូលមកហើយយើងបង្កើតអង្គពិករហើយស្រាប់តែមេរោគថ្មីអញ្ចឹងមកទៀតអញ្ចឹងឈឺដដែលចាអាហ្នឹងជាមូលហេតុដែលយើងអត់មានអង្គពិករដើម្បីប្រឆាំងនឹងជំងឺផ្ដាសាយធម្មតាហ្នឹងឯងចាអញ្ចឹងនៅពេលដែលកើតហើយអាច2 3ខែក្រោយកើតទៀតឯងចាអាហ្នឹងរឿងធម្មតាត្រូវតែយល់ចំណុចឡើងហ្នឹងអូខេកុំឲ្យគាត់ថាកូនគេអត់ដែរផ្ដាសាយសោះកូនខ្ញុំដូចអយុត្តិធម៌មួយឆ្នាំនឹងផ្ដាសាយ5 6ដងទៅ8រហូតកូនគេមួយឆ្នាំអត់ទាន់ជួបម្ដង no មែនទេមិនថាកូនយើងធម្មតាកូនគេអត់ធម្មតាហើយបានជាអាចឈឺត្រូវអត់ហ្នឹងអាហ្នឹងកុំឲ្យខ្លួនឯងមានអារម្មណ៍សម្ពាធចំណាយលុយលើការមើលថែកូនច្រើនពេកអាហ្នឹងវាជារឿងធម្មតាហ្នឹងហើយអូខេអញ្ចឹងអាការៈទាំងអស់ហ្នឹងខ្ញុំគិតថាប៉ាម៉ាក់មួយចំនួនគាត់ដឹងហើយអញ្ចឹងខ្ញុំអត់រៀបរាប់មួយប៉ុន្តែខ្ញុំនៅខាងក្រោមខ្ញុំដាក់ពីរយៈពេលនៃការឈឺអញ្ចឹងអាការៈទាំងអស់ហ្នឹងគឺការឈឺអាចលើសពី2អាទិត្យចាអ្នកខ្លះក៏អូសបន្លាយដល់2ទៅ3អាទិត្យអាហ្នឹងគឺជារឿងធម្មតាអញ្ចឹងយើងអត់អាចទៅពេទ្យថ្ងៃហ្នឹងមកវិញប្រើថ្នាំមួយថ្ងៃរំពឹងជា 100% ថ្ងៃស្អែកអត់មានទេទោះជាទៅដល់ពេទ្យថៃដល់ពេទ្យសិង្ហបុរីគឺគ្មានទេអាហ្នឹងត្រូវយល់មិនបាច់ចាំរត់ទៅដល់ណាទៀតទេព្រោះរត់ទៅលើសពី2អាទិត្យដល់ថ្ងៃវិជាខ្លួនឯងទេមិនមែនមកពីពេទ្យទេអាហ្នឹងគឺត្រូវតែយល់កន្លែងហ្នឹងបានយើងអត់ចំណាយលុយច្រើនចាកូនយើងច្រើនយើងអត់សូវយល់ពីជំងឺយើងយកទៅជួបពេទ្យច្រើនទៀតរត់តែចំណាយលុយច្រើនទៀតអាហ្នឹង
ប៉ុន្តែគ្រាន់តែថាកូនក្មេងវាខុសពីមនុស្សចាស់គ្រាន់ត្រង់ចំណុចមួយគឺក្តៅខ្លួនមនុស្សធំយើងផ្ដាសាយដែរតែអត់មានក្តៅខ្លួននេះប៉ុន្តែកូនក្មេងតែគាត់ផ្ដាសាយគឺគាត់អាការៈរបស់គាត់គឺគាត់ក្តៅខ្លួនចាហើយក្តៅខ្លួនហ្នឹងអាចចន្លោះពី3ទៅ7ថ្ងៃចាក្នុងអំឡុងពេលហ្នឹងពេលដែលដាក់ថ្នាំហើយគាត់ក្តៅមកវិញដាក់ថ្នាំក្តៅមកវិញអត់អីទេចាជាទូទៅក្នុងទ្រឹស្ដីពី3ទៅ7ថ្ងៃមែនប៉ុន្តែនៅការអនុវត្តជាក់ស្ដែងកាលណាលើសពី5ថ្ងៃគឺពួកខ្ញុំណែនាំឲ្យធ្វើតេស្តឈាមហើយចាបើសិនជាក្រោម5ថ្ងៃពួកខ្ញុំនៅតែសង្ស័យជាពពួកវីរុសឬក៏ផ្ដាសាយធម្មតាខ្ញុំអត់ធ្វើតេស្តឈាមទេដោយសារយើងអត់រំពឹងអីបានមកវិញទេគ្រាន់តែការចំណាយរបស់គាត់ចំណាយចោលតែបើសិនជាលើសពី5ថ្ងៃហើយគាត់នៅតែបន្តក្តៅខ្លួន39 40 39 43ទៅ4ម៉ោងម្ដងពួកខ្ញុំណែនាំឲ្យធ្វើតេស្តឈាមដើម្បីយើងទាត់ចោលបាក់តេរីផ្សេងទៀតឧទាហរណ៍ដូចជាគាត់មានការបង្ករោគដោយបាក់តេរីអញ្ចឹងដើម្បីសុវត្ថិភាពគាត់តាន់ពេលចាប៉ុន្តែទ្រឹស្ដីអាចក្តៅដល់7ថ្ងៃហ្នឹងឥឡូវខ្ញុំចូលមកដល់ចំណុចមួយខ្ញុំនឹងនិយាយថាហេតុអីបានជាអាការៈទាំងអស់ហ្នឹងកើតមានឡើងនៅពេលដែលកូនយើងផ្ដាសាយវាត្រូវតែមានមេកានីសយន្តការនៅក្នុងខ្លួនយើងហើយបានជាកូនរបស់យើងចេញអាការៈទាំងអស់ហ្នឹងអញ្ចឹងសួរថាហេតុអីបានជាក្តៅខ្លួនគ្រាន់តែឆ្លងមេរោគក្តៅខ្លួនគ្រាន់តែមានវីរុសចូលក្នុងខ្លួនក្តៅខ្លួនគ្រាន់តែមានបាក់តេរីចូលក្នុងខ្លួនកូនក្តៅខ្លួនអាហ្នឹងវាជារឿងមួយដែលល្អខ្ញុំគិតថាមានគ្រូពេទ្យម្នាក់តែខ្ញុំអត់បញ្ចេញឈ្មោះទេនៅក្នុង social media គាត់ធ្លាប់ផុសពីរឿងក្តៅខ្លួននឹងដែរគាត់ដាក់សំណួរចោទសួរថាគួរតែទុកឲ្យកូនក្តៅខ្លួនឬក៏ប្រើថ្នាំបញ្ចុះក្តៅហើយចម្លើយរបស់គាត់គឺគាត់ឲ្យកូននៅក្តៅខ្លួនទៅតែខ្ញុំគិតថាអ្នកដែលបានមើលវីដេអូហ្នឹងពេលដែលខ្ញុំនិយាយអញ្ចឹងគាត់ដឹងថាខ្ញុំនិយាយពីណាគេហើយចាអញ្ចឹងខ្ញុំនិយាយពីចំណុចហ្នឹងអញ្ចឹងក្តៅខ្លួនគឺជារឿងមួយដែលល្អចាបើសិនជាយើងដឹងពីប្រភពនៃក្តៅខ្លួននឹងច្បាស់ខ្ញុំនិយាយតែករណីដឹងច្បាស់ឧទាហរណ៍បើយើងគិតថាវាមកពីវីរុសមកពីក្តៅខ្លួននឹងផ្ដាសាយហើយអូខេក្តៅខ្លួនចោះអត់បញ្ហាប៉ុន្តែបើសិនជាក្តៅខ្លួនរមើលមូលហេតុនៃក្តៅខ្លួនអត់ទាន់បានទេអានឹងជារឿងដែលបារម្ភឧទាហរណ៍ក្តៅខ្លួនមកពីរលាកសួតក្តៅខ្លួនមកពីគាត់រលាកស្រោមខួរក្បាលអាហ្នឹងមិនមែនរឿងធម្មតាទេចាបើសិនជាយើងដឹងពីប្រភពនៃក្តៅខ្លួននឹងច្បាស់ហើយអាហ្នឹងអត់អីទេពួកអីក្តៅខ្លួនវាគឺជាមេកានីសជាយន្តការមួយនៅក្នុងខ្លួនរបស់យើងដើម្បីអីដើម្បីឲ្យខ្លួនរបស់យើងឡើងកម្ដៅសម្រាប់មេរោគទាំងអស់ហ្នឹងចាអញ្ចឹងនៅពេលដែលខ្លួនយើងក្តៅមេរោគគឺដូចតែយើងអញ្ចឹងមេរោគនៅកន្លែងដែលត្រជាក់វាចូលចិត្តកន្លែងដែលត្រជាក់មានអាហារមានអីគ្រប់គ្រាន់អញ្ចឹងវីរុសគឺវាពឹងផ្អែកលើខ្លួនយើងនៅពេលដែលខ្លួនយើងកម្ដៅក៏រស់នៅស្រួលអាហាររូបត្ថម្ភឲ្យវាស៊ីចុកគ្រប់គ្រាន់អញ្ចឹងវាងាយទៅណាហើយអញ្ចឹងហើយជាមូលហេតុហ្នឹងឲ្យបានជាខ្លួនយើងខំប្រឹង reflex គឺដើម្បីតម្លើងកម្ដៅខ្លួនឯងចាដើម្បីសម្លាប់កុំឲ្យមេរោគហ្នឹងនៅបានយូរដើម្បីឲ្យវាឆាប់ងាប់ទៅវិញចាអាហ្នឹងជាមូលហេតុជារឿងមួយដែលល្អនៅពេលដែលកូនយើងមានការឡើងកម្ដៅបើសិនជាកូនមានឆ្លងមេរោគហើយសួរថាក្តៅខ្លួនហើយនឹងអត់ក្តៅខ្លួនមួយណាត្រូវបារម្ភអត់ក្តៅខ្លួនអាគេបារម្ភចាមានន័យថាសុំទៅខ្ញុំសុំចងសក់តិចដាច់ទៅស៊ូអរគុណហ្នឹងហើយនៅពេលដែលខ្ញុំជួបមនុស្សធំឯងអត់មានកូនក្មេងទេគាត់មានជំងឺឆ្លងមេរោគហើយប៉ុន្តែគាត់អត់មានក្តៅខ្លួនទេដោយសារតែអីមានន័យថាកងទ័ពក្នុងខ្លួនរបស់គាត់ហ្នឹងបាត់បង់អស់ហើយអត់មានស្អីទៅប្រយុទ្ធប្រឆាំងមួយគេទៀតទេអញ្ចឹងទោះចង់អាណាគេមកយាយីខ្លួនប៉ានមិនក៏អត់ដឹងទេព្រោះអីអត់មានកងទ័ពទៀតទេអញ្ចឹងមេរោគវាវាយលុកតាមចិត្តចាអញ្ចឹងនៅពេលដែលក្តៅខ្លួនត្រូវតែគិតថាកូនរបស់ខ្ញុំមានប្រព័ន្ធភាពស៊ាំល្អបានជាកូនខ្ញុំឡើងកម្ដៅចាអ្នកជំងឺមួយចំនួនដែលមានប្រព័ន្ធភាពស៊ាំគាត់ចុះខ្សោយឧទាហរណ៍អ្នកជំងឺរបេងមនុស្សចាស់អាយុ80ទៅ100ឆ្នាំអីហ្នឹងចាឬក៏អ្នកដែលមានមេរោគគេហៅអាកាសនិយមផ្សេងទៀតចាដូចជាមេរោគអេដអីផ្សេងទៀតប្រព័ន្ធភាពស៊ាំរបស់គាត់គឺខ្សោយអស់ហើយអញ្ចឹងមេរោគមុំគឺវាអត់ធ្វើការទេអញ្ចឹងគាត់លែងក្តៅខ្លួនលែងអីហើយអាហ្នឹងជារឿងមួយដែលយើងបារម្ភនៅពេលដែលក្តៅខ្លួនវាជា trigger មួយឲ្យគ្រូពេទ្យដឹងថាអូខេមានមេរោគសម្រាប់មានមេរោគចូលក្នុងខ្លួនហើយប៉ុន្តែបើសិនជាមានមេរោគចូលហើយគ្រូពេទ្យអត់អាចទៅដឹងថាមេរោគចូលពីកាបើជំងឺអត់មានសញ្ញាអីផងនឹងត្រូវអត់អាហ្នឹងជារឿងមួយដែលគ្រោះថ្នាក់វិញតាក់ទងនឹងការហៀសបាវដោយរូបខ្ញុំបង្ហាញនៅខាងស្ដាំដៃនឹងដូចគ្នាដែរអញ្ចឹង
អាហ្នឹងគឺខ្ញុំកាត់មុខអញ្ចេះខ្ញុំឲ្យឃើញនៅខាងក្រោមជាមាត់ចាខាងក្រោមនេះជាមាត់ថានេះជាច្រមុះអញ្ចឹងអាសាច់កតានេះគឺជាសាច់នៅក្នុងប្រហោងច្រមុះរបស់យើងគឺជាភ្នាសចាអញ្ចឹងនៅពេលដែលមានមេរោគបង្កជំងឺផ្ដាសាយគឺជាជំងឺមួយផ្លូវដង្ហើមចាមេរោគគឺអត់អាចចូលតាមដៃតាមជើងតាមរុនលីមួកខាងក្រោមអត់ទេគឺមេរោគទាំងអស់ហ្នឹងវាទៅ target របស់វាហ្នឹងគឺផ្លូវដង្ហើមអញ្ចឹងវាច្បាស់ជាចូលតាមមាត់ចូលតាមច្រមុះចាអញ្ចឹងនៅពេលដែលវាចូលទៅដល់ខ្លួនរបស់យើងគ្រប់កន្លែងគឺសុទ្ធតែជាប្រព័ន្ធភាពស៊ាំទាំងអស់អញ្ចឹងនៅពេលដែលវាចាប់បានថាមានមេរោគវានឹងបញ្ចេញសារធាតុរំអិលមួយយ៉ាងដែលយើងហៅថាជាសបាវសួរថាការបញ្ចេញហ្នឹងក្នុងគោលបំណងអីនៅពេលដែលមេរោគនៅកន្លែងហ្នឹងវាខំប្រឹងបញ្ចេញអាសារធាតុរំអិលហ្នឹងមកដើម្បីឲ្យមេរោគហ្នឹងចូលទៅក្នុងធាតុណានេះដើម្បីឲ្យមេរោគហ្នឹងវាដោយជាប់នឹងសបាវទៅយើងញើសសបាវហ្នឹងមេរោគហ្នឹងចេញមកវិញចាអាហ្នឹងគឺជារឿងដែលល្អដែលខ្លួនយើងខំប្រឹងធ្វើដើម្បីទប់ទល់មួយមេរោគទាំងអស់ហ្នឹងចាអញ្ចឹងនៅពេលដែលមេរោគនៅពេលដែលសបាវឬក៏សារធាតុរំអិលហ្នឹងចេញពីភ្នាសច្រមុះពេលដែលវាមកខាងមុខវាជាសន្តានជាសបាវចានៅពេលដែលវាត្រឡប់ទៅខាងក្រោយវិញវាសន្តានជាកំហាហ្នឹងអញ្ចឹងនៅពេលដែលជាកំហាគឺគាត់ច្បាស់ជាខាកស្ដោះមកចេញតាមមាត់ដោយសារមាត់ហើយនឹងច្រមុះជាផ្លូវមួយដែលមានតំណែងគ្នាចាអញ្ចឹងនៅពេលដែលយើងឆ្លក់បាយតាមមាត់ពេលដែលឆ្លក់មែនទែនចេញតាមច្រមុះដោយសារតែផ្លូវពីរហ្នឹងគឺមានតំណែងគ្នាហ្នឹងអញ្ចឹងនៅពេលដែលសបាវឬក៏សារធាតុរំអិលហ្នឹងវាទៅខាងក្រោយវិញខាងក្រោយយើងមានផ្លូវពីរមានផ្លូវដង្ហើមផ្លូវខ្យល់ហើយនឹងផ្លូវខ្យល់ផ្លូវដង្ហើមហ្នឹងហើយនឹងផ្លូវរំលាយអាហារអញ្ចឹងជាទូទៅផ្លូវខ្យល់ឬសម្រាប់ចូលក្នុងសួតរបស់យើងហ្នឹងក្រៅពីខ្យល់អត់មានអីអាចចូលបានទេចានៅពេលដែលមានអីខុសធម្មតាដែលមិនមែនជាខ្យល់គឺជាសញ្ញាមួយនៃការបង្ករោគអញ្ចឹងវាអត់ឲ្យចូលអញ្ចឹងនៅក្នុងកំពង់ករបស់យើងមាន reflex អ្នកណាក៏មានដែរអញ្ចឹងពេលយើងឆ្លក់បាយហ្នឹង reflex ហ្នឹងហើយដើម្បីធ្វើម៉េចឲ្យយើងក្អកកុំឲ្យបាយហ្នឹងចូលក្នុងសួតតែកាលណារបស់ដែលមិនមែនជាខ្យល់ចូលគឺវារលាកសួតហ្នឹងអញ្ចឹងនៅពេលដែលសបាវទាំងអស់ហ្នឹងវាចេញមកហើយវាទៅខាងក្រោយខ្លះមកខាងមុខខ្លះទៅខាងក្រោយវាអាចមកផ្លែតហ្នឹងគាត់ចូលក្នុងកំពង់ខ្យល់ចូលក្នុងអីទៅធ្វើឲ្យ reflex ហ្នឹងវាត្រូវតែភ្ញួចឲ្យកូនហ្នឹងក្អកដើម្បីអីដើម្បីកុំឲ្យអាសារធាតុហ្នឹងវាចូលទៅក្នុងកំពង់ខ្យល់ធ្វើឲ្យគាត់ឈឺចាដើម្បីកុំឲ្យមេរោគហ្នឹងវាចូលទៅក្នុងសួតធ្វើឲ្យគាត់មានរលាកសួតមានអីផ្សេងទៀតចាអាហ្នឹងជារឿងមួយដែលល្អមែនតើខ្លួនរបស់យើងក៏ទៅអាឆារយៈចាអញ្ចឹងខ្ញុំគិតថាមករៀនពេទ្យមកដល់ចំណុចនេះខ្ញុំគិតថាមានរឿងមែនច្រើនមែនតើដែលអ្នកវិទ្យាសាស្ត្រអត់តន់រកឃើញទេចាសំបីតែការបង្កកំណើតហេតុអីក៏នៅសុកស្រាប់ទៅដុសមុខដុសមាត់អីអ្នកណាក៏អញ្ចឹងដែរត្រូវតែមានដៃមានជើងមានមុខមានមាត់ហេតុអីក៏វាអាឆារយៈយ៉ាងហ្នឹងអត់មានអ្នកណាដឹងទេន័យថាធម្មជាតិគឺអស្ចារ្យមែនតើចាមួយទៀតតើតើនឹងការតឹងច្រមុះអញ្ចឹងប្រព័ន្ធភាពស៊ាំរបស់យើងគឺនៅក្នុងចរន្តឈាមយើងហៅគ្រូពេទ្យហៅថាគ្រាប់ឈាមសចាគ្រាប់ឈាមសគឺជាអង្គរៈការពារខ្លួនរបស់យើងហើយទីតាំងរបស់វាគឺនៅក្នុងចរន្តឈាមអញ្ចឹងនៅពេលដែលមានការបង្ករោគណាមួយទៅក្នុងផ្លូវដង្ហើមរបស់យើងគឺខ្លួនរបស់យើងត្រូវតែធ្វើមិនឲ្យតែសៃឈាមនៅនឹងច្រមុះនឹងរីកធំដើម្បីអីគោលបំណងឲ្យឈាមមកកន្លែងនឹងឲ្យច្រើនកាលណាឈាមមកច្រើនអង្គរៈការពារខ្លួនយើងគ្រាប់ឈាមសនឹងក៏មកច្រើនដែរត្រូវអត់ដើម្បីអីវាយកំទេចមេរោគនៅកន្លែងហ្នឹងប៉ុន្តែជាអកុសលអីនៅពេលដែលឈាមដែលមកកន្លែងហ្នឹងច្រើនជាទូទៅគឺកន្លែងហ្នឹងត្រូវតែរលាកឡើងទៅជាក្រហមអញ្ចឹងនៅពេលដែលកូនទៅពេទ្យគ្រូពេទ្យបើកច្រមុះហ្នឹងកូនរលាកច្រមុះតិចតែគ្រូពេទ្យអត់មានពេលណាទៅបញ្យល់មេកានីសមេអីអញ្ចឹងទេត្រូវអត់គាត់គ្រាន់តែប្រាប់ថាអត់អីទេអត់បារម្ភទេចាកូនរលាកច្រមុះតិចតួចទេហ្នឹងប៉ុន្តែអាហ្នឹងហើយជាមូលហេតុដែលគាត់ប្រាប់មកថារលាកដោយសារតែមេកានីសយន្តការគឺវាចេញមកអញ្ចឹងចានៅពេលដែលសរសៃឈាមគឺជារបស់ដៃក្តៅឈាមគឺជារបស់ដៃក្តៅនៅពេលដែលវាឈាមគឺពណ៌ក្រហមពេលដែលសរសៃឈាមរីកមើលទៅគឺវារលាកវាពណ៌ក្រហមចាហ្នឹងខ្លួនរបស់យើងខំប្រឹងធ្វើអញ្ចឹងដើម្បីដឹកនាំមេរោគដឹកនាំកងការពារដើម្បីមកស្លាប់មេរោគហ្នឹងចាអញ្ចឹងនៅពេលដែលឃើញច្រមុះយើងរលាកឃើញអីហ្នឹងវាសិតតែជារឿងល្អទាំងអស់ហ្នឹងអត់មែនឲ្យប៉ាម៉ាក់បារម្ភថារលាកច្រមុះផងអីផងតិចថ្ងៃក្រោយទៅបញ្ហាអញ្ចឹងចោះអត់ទេណាហាហ្នឹងជារឿងមួយដែលស្រាលទេអាការៈទាំងអស់ហ្នឹងនៅពេលដែលយូរទៅវាបាត់ទៅវិញខ្លួនឯងហើយអត់ត្រូវការព្យាបាលណាបន្ទាន់ឬក៏ឲ្យវាចំចំណុចមកអត់ទេហ្នឹងសឹងថាបើកូនរបស់ខ្ញុំផ្ទាល់ណាឈើត្រឹមប៉ុណ្្នឹងអីថ្នាំក៏ខ្ញុំអត់ប្រើដែរចាអ
tham có phở hay nhom ọt rồng pưng hay quạt chia ngày này hay chia tu tới quạt chia đầu bên đảo khuôn này ọt thời ca trong mạch phở tham nơi bên đây dương tờ lọp quạt chiều mùi nâng cao phở tham quát cô bà con tiếp so và quát cô vì tới tam lần này chả vì ăn không ai pi dương phở tham và tôn lì muối đôi mà được thông chẳng nó pe để khuôn và dương viết tranh mến tèn nó pe để dương và tôn lì mua phở tham và tôn du du viết thắng lì mua tôn lấy 700 bách sụp tắc sụp ấy thì ngày nay dương trong phở cái điên bình tài nó chẳng nó đôi khi chẳng khuôn và dương tranh ha tham mà chuẩn luôn pe để dương đo ai quát tròn pé chia vào phe ổ mố nữa nè ổ mố nó không khuôn và dương cứ miếng lạnh bật nó bây giờ dương đo xa thì đang ao chọn với cái tháng cục khoan này bạch lật đấy đó du tức bật cặp pin đang ở liền chả nó chỉ một là hai đại roa cam pra tháng thời tại miền rồi dạ pe tôm tới bị chạm chia cho ba loài chẳng đôi nhông vậy chẳng rốt sang nhà đại nhông chỉ việc môn nâng ti môi ti pi ti bay ti buồn nó sân tay chia rương lo tầng o chả chẳng ca ra tầng o nó cứ khuôn bà dương để không phận thường mới cho côn nó tục tôi chỉ mùi mê hụt tầng o nâng chẳng dương cua ta sao mình tèn mình ai tha con dương chư ở mấy con miền ca ra nó ngay tạm bất cứ quạt lọ mình tèn và con phép so và quạt cứ nồi lọ mình tèn bằng con miền ca ra tầng o nâng chả chẳng ở nhông sông từ lọp từ bị đau vịnh đại xa tàu bong sấy quạt thà xa vô con tới chuột mùi khục bẹt này và top pi bong đắp nhông chẳng hai bong kết tha tranh tàu bây giờ để chuột chẳng tiền ọt dương sông bong trai cầm lượt thì chả đồng bay còn áo dính ngặt pì ok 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 nàng chà này nàng chà chẳng tí tiết đo cho nội mới tiết nhông năng phẹp tham viên mến quay ta lọ là hồ để chàng chẳng tàu vĩnh pê nè thì dương sống qua con dương thời từ chụp của bẹt mình nè bộ ấy mến kê cho nằm vậy thanh trẻ con hiện bẹt tới nẹ chỉ ngữ chư là hồ chàng về khá thương mại cắt thi nhau con nẹ chư mổ môn tới bẹt nó bẹt đại bật bật cót cứ ẩn chẳng này bẹt đại bật bật cót cứ dương phẹp nẹ chỉ ngữ pi cho nội đại cót bật chia thời tới chụp của bẹt mến tôi chỉ nẹ chỉ ngữ để nhông chụp hoàng ngày nó cót từ nẹ khá con thò mà đá ta con cái thắc con chư thôn nhà bà bạn chơi với nè khác con chư thôn hơi nó thắc con thò mà đà cũng pe đấy không bỏ phong ấy phong kênh pe tới bon con ấp thò mà thấy ấp ấy phong con thò mà đà cả muốn chư dần này bàn tay cục pe mưa khơi mình thò mà đà ban chư dương vậy đó ở lợi họ ngày nó bò ai tới te hái nè khác bò ai mà kênh pe bên tiền miên khục pe tầng ngõ chà trắng nhông vậy pi tham nâng cục mè chà chẳng nhông ăn vậy trường ngữ xây thế nhông vậy tại trường ngữ và thiên là bọt bỏ nhông ngày nít cứ bà sai thò mà đà chẳng mà nói phía rồi ba mẹ này do con từ pet mau vẫn cứ thở tạm miên tham mau cho mùa vậy tự nát con mà một này tham vào trong bài tài nè chẳng bà sanh chi khủ pet khla đại quạt nhông ăn vậy ní tết đại xa pe khla tới khủ pet trap chia ba bọt bị sao việc xanh kia được tôi chỉ từ đây riêng rùm tại mùi cái nào bàn tay cam chia má từ đây tay mà một ắt crop về lừa bọt bị sao và con tiết còn thọp mưa chỉ người cam bị muốn còn ao tới chết thở ấy thở chẳng chấm luôn tham để ao má cột sen cái này đây nắng tham đại quạt chờ hờ má cứ sen này khủ pet sen cái tham sen cái hưởng thò mà đai nắng trà chẳng mình ai dương mơ tham cục nè chỉ người cam bị trường muốn dương dầu mà chụp quạt lưng thấy thắng cục pet cam muốn ao tham ọt thở cục pet đại thẩm thở có ăn vậy tiện năng này quạt thở thì vô cho nó nằng trà ok chẳng tham đại pra khủ pet ao nó pe đại bon tới chụp khủ pet đó á bon thở chằm vì chỉ tham và thu ca rạ rô sành nhà mình men chỉ tham bằng bắt cho người pra sai tỉ chà vô bịa tha mình thu ọt miền đây tha con dương nơi chư đà đại bàn tay con dương xa chỉ mồn u ti hò nơi pe để quạt cái khuôn khang có tơ pet quạt màu vĩnh cầm đại khuôn và có hiện vừa chiên món ca bị món bay máu cái mà đòn hay lỡ buôn màu bàn cái mà đòn ca bị món sai sắp lỡ cái khang thầm sam vậy cái là sam buồn chà nó cứ chỉ tham chỉ cùng nó này tham này khủng bèn ao chà môi tiệt nơi pe đài cậu má quạt thu quạt phở tham quạt phở những hai ban thu háo ba mẹ khla tiết quạt rồng pần vĩnh tháng phở thu háo bàn tay ca con muốn chư biệt tịnh lớn người ta biệt tịnh tại miền này tha quạt toàn dồn pi chừng ngữ nằng chà chẳng nhông họ ngay sừng tham
hối mọt về chứ nè, để xa chừng người chọn bích chồng thờ video mùi máu ô đã sai ai có trâu và tục bao video ấy sẽ đập ray rập detail mong chà bộ ấy bữa nay bữa sáng chi nè chừng người này mà chua dương dù quạt đằng quạt thọp vô ca vô và dương lực nó quạt đập tại đồ với những chai hết quạt vô vì làm nói chọc mong nè chắc môi tiệt tam ca sao chiều ọt miên thọ tang ná đai bạch trẻ tha bạch tọp bị quạt phở tham đằng đằng háo ấy a ca đã bảo quạt clay trường môn này ưu tiên họ thà con muốn chư đai khuôn bìa tịch chư bà sai hia sẽ bảo nó bìa tịch mà lực này tôi chỉ quát phở tham nâng cả nào cô ai nâng nơi đó bìa tịch này phù vi ọt bằng ruồi mấy tham vi ọt thơ ao được giảm p này a ca đã năng clay trường môn tê còn này giúp chui bật thủ bị thốn tới hiện sẽ tị chà nó có thử tại ba mẹ vô vì chuyện này môi tiệt cái xuống số khe thì ba bảo dớn có quạt ban thơ vì tổ sập sai ở trẻ tôi nâng tham sạch nhưng cái tham biên nè nơi tầng nâng nơi cái này nó cứ ban nơi trăm vì tổ nâng chả nhưng miên nè na đây nơi trăm vì tổ bảo cái xuống số khe bị ba chả miên tạo bông mà nè em thở trong miên đây tham ba mẹ họ ngay nó nơi phở năm xa là cái gì thở chẳng chừng ư ba sai chia chừng ư đau bà coi lần đau bộ bộ virus chẳng thân nam sa thở đằng tròn nó thở chằm thân nam sa cứ ọt pra không chừng ư ba sai tê đại sa thân nam sa sẽ mẹp chia ba battery ba sai bà coi lần đau virus tua dương phò mà cái che tiết có thu đây nè này chà bộ vi ọt cô đau bảo vi cứ bị ọt tơ sẽ làm virus tê vì sẽ lắp battery tôi dương phò bách cô dương nơi là chư dần này hỏi ọt miên thu thôi ấy sọ chà nó cứ ban chỉ có xuông bảo dương phò tha pra sái ham pra làm sạch nhóm trang bị nâng trường kỳ chà đại sa tại kê thời trong buổi kê bà hai chị miên ca xẻo chiều mà chúng mình chia chun khai dương nơi tam ti chun là bọt mà chúng còn nơi tại miên ca vô trở lòm còn bà sai màu mỡ còn cho từ pharmacy hay pharmacy khác còn miên chùm này đơn khang pet thẩm thớ còn cột tam ca ở bà trai cái tết củ pet ở đây pharmacy khác còn ly tham vậy được không nó miên ốc mỏng tang amoxicillin đi chứng tức sẽ tại chia tham sang tầng ọ chứng thở nam sang ấp thu ấy bà dân chỉ dương bà sai bàn tay viêm miên han thì phay tới ngày khỏi bệnh cứ côn bỏ ba mẹ tầng ọ này nâng xoa mũi tham sang luôn vào dưỡng trai mẹn tèn mê rốt trai mẹn tèn nó về để dưỡng out lơm và hai nhà tham sang tháng tư với du đó viết bậc cao bậc bon phiệp xóm mới cứ năm sang món cứ phở thở gì chà cho mấy ha ca phở năm sang là sụp mai dưỡng cứ ông ấy ăn á thập tay mẹn tèn chà chắc nè chừng ngư mình được thông mà chừng muốn sân tha mê rô bên này chia bậc phết công tham mua để thông trên kia bằng ó hết á sau này thằng đã tao mà còn nó cứ mấy hộ ấy có thời so mỗi tham năng tiền trong này thang ở thằng không mỏ này thang cáp dạ dạ nhung cái tha cho nói cái này nằng nhung tam đại nhung đập bong bị đau máu nó ca vô bà nhóm cứ bà hai chìa quạt chìa tôi tới nó kia hai chìa po bị mạng này chừng người ba sai vậy cho mình thà pe nắng pe đại dương chư nó cứ một con bà thiệp xong mà dương sao vậy cái hai super infection miền này thà chư là nằng háu miền chừng người mùi tiết viêm màu lơ nằng mùi tiết đại sa đại dương sao vậy nòng lòng pe nắng trước miền bạn trì màu mà toàn tiệt chẳng bên nắng quạt cho ba chỉ song say từ lờ quạt cồn nắng miên ra sai tận tái lợi nắng quạt song say lơ cao rồi lịa suốt chà cao rồi lịa suốt chia tôi tới cái cồn cọ kháng miên sà bào miên sle cầm hạ chà qua bài tòng miên thẻ chiêm tịt tịt để chân tới chàng chắc nông bên nắng cục bên còn ai tham sát đại sa tại ca song say và quạt nắng bền chia ở ra sai đi tì chà mình tham viên sụp thời infection mình thác ra sai háo miên chỉ người mới tiết vì lỡ ra sai đang tiết cứ rồi lịa suốt trà rồi lịa suốt ở phía trái cứ bà con đang đòi battery men virus tê phù suốt cứ chia plei đường hang plei càng cào đội nhung chuẩn bị đau chấm ra sai cứ rồi lịa đường plei đường hang plei càng lờ trà chấm pi nó chạy khnia đại ọt cho lọ mà khnia tê trà ok chà
អត់ទេslash ហ្នឹងគឺជាក្នុងសួតរបស់យើងផ្លូវដង្ហើមនៅក្នុងតងសួតក្នុងអីហ្នឹងតើការណាមានការរលាកគឺវាត្រូវបញ្ចេញសារធាតុរំអុលហ្នឹងមកសភាពជាខាងក្រៅគឺ slash ហ្នឹងគឺសំខាន់មែនតើដើម្បីអីដើម្បីប្រមូលមេរោគទាំងអស់ហ្នឹងនាំវាចេញមកខាងក្រៅវិញចាអញ្ចឹងរលាក slash u មិនធ្វើឲ្យរលាកសួតទេមកពីគាត់រលាកសួតបានជាគាត់មាន slash ដើម្បីការពារនាំយកមេរោគហ្នឹងចេញទៅខាងក្រៅវិញចាចាចាចាអូខេខ្ញុំសូមបញ្ជាក់សំណួរបងតិចបងចង់សួរខ្ញុំថាធ្វើមិនបានដឹងថាក្រៅខ្លួនលើកហ្នឹងមកពីផ្ដាសាយឬក៏រលាកសួតមានកំហាកចេញមកហ្នឹងពេលណាដឹងថាផ្ដាសាយឬក៏រលាកសួតបងចង់សួរអញ្ចឹងឬក៏មិនដែរចាអូខេនិយាយទៅអាហ្នឹងវាពិបាកបន្តិចដោយសារតែការធ្វើរោគវិនិច្ឆ័យមួយមិនមែនស្ដាប់ត្រឹមតែសញ្ញាដំអូនរបស់ម៉ាក់ប៉ាទេគ្រូពេទ្យតាក់ទងនឹងតេស្តឈាមតាក់ទងនឹងការពិនិត្យរាងកាយរបស់គាត់ផ្ដាសាយធម្មតាសួតរបស់គាត់គឺស្រឡះធម្មតាអត់មានជាសញ្ញានៃការរលាកស្រោមសួតទេរលាកសាច់សួតទេចានៅពេលដែលគ្រូពេទ្យស្ដាប់ទៅមានសញ្ញាសលេងសួតខុសធម្មតាអញ្ចឹងការធ្វើរោគវិនិច្ឆ័យរបស់គាត់គឺផ្សេងទៀតចាបើចំណុចឡើយហ្នឹងខ្ញុំពិបាកឆ្លើយតិចដោយសារវាទលំទលាយពេកប៉ុន្តែគ្រាន់តែចង់ឲ្យបងយល់ថាជាទូទៅរលាកសួតក៏ដោយផ្ដាសាយក៏ដោយគឺសញ្ញាចេញមកគឺដូចគ្នាស្រដៀងគ្នាមែនតើប៉ុន្តែអ្វីដែលខុសគ្នាហ្នឹងគឺការពិនិត្យរាងកាយរបស់អ្នកជំងឺចាការស្ដាប់សួតការបើកមើលបំពង់កមានសញ្ញាជាការបង្ករោគដែលជាខ្ទុះជាអីដែរអត់ចាអញ្ចឹងការពិនិត្យរបស់គ្រូពេទ្យគឺសំខាន់ជាងគេចាយើងអាចធ្វើរោគវិនិច្ឆ័យគ្រាន់តែឃើញគាត់ជារួមទេចាអូខេហ្នឹងអូខេអាចចំណុចហ្នឹងឯងតិចទៀតខ្ញុំនិយាយខាងក្រោយចាអញ្ចឹងខ្ញុំគិតថាស្លាយខ្ញុំខាងក្រោយនឹងឆ្លើយតបទៅនឹងសំណួររបស់បងណាចាចាអូខេអត់ទេដូចខ្ញុំនិយាយអញ្ចឹងក្តៅខ្លួនមួយគឺលក្ខណៈពិសេសបន្តិចមនុស្សធំមួយចំនួនគឺគាត់អត់ក្តៅខ្លួនទេចាអញ្ចឹងមិនមែនមានន័យថាវាចែកទៅលើប្រភេទមនុស្សផ្សេងគ្នាអញ្ចឹងខ្ញុំគ្រាន់តែនិយាយការពន្យល់របស់ខ្ញុំហ្នឹងគឺខ្ញុំចង់ឲ្យប៉ាម៉ាក់យល់ក្នុងករណីក្តៅខ្លួនហ្នឹងគឺវាជារឿងដែលល្អចាអញ្ចឹងមិនមែនមានន័យថាអ្នកគ្រូមិញនិយាយថាកូនក្តៅខ្លួនបានល្អស្រាប់ទៅវិញផ្ដាសាយអត់មានក្តៅខ្លួនភ័យរត់ទៅពេទ្យវិញទីប្រព័ន្ធភាពស៊ាំចុះខ្សោយមែនទេដោយសារតែការក្តៅខ្លួនមួយចំនួនគឺវាអាស្រ័យទៅលើបុគ្គលនឹងដែរចាដូចមនុស្សធំអញ្ចឹង10នាក់ឲ្យគឺផ្ដាសាយគឺអត់មានទេក្តៅខ្លួនលុះត្រាតែផ្ដាសាយធំចាអញ្ចឹងមិនមែនមានន័យថាមនុស្សពេញវ័យដែលអត់ក្តៅខ្លួននោះសិតតែអ្នកមានប្រព័ន្ធភាពស៊ាំចុះខ្សោយមែនទេចាចាចាអូខេអញ្ចឹងបើសិនជាក្តៅខ្លួនបើសិនជាក្តៅតែមួយមុខឧទាហរណ៍ករណីបង
ngày tí mối nó ăn miên đây tặng miên có miên hia sờ bao miên cật tàng ai còn tại cái luôn chẳng bịa thang cái luôn mà mắt ở rô bên này xây bây cái khiên quạt ở đây chẳng còn tại sảnh nhà này cái luôn mua vậy chẳng ở vậy đây chui củ bẹt bán quạt đằng xu kéo bên cái luôn con bóng bên ấy tiệt ọt chả miên chụp máu miên chia miên ria miên cuột chả miên chanh cái tua lơ spai nó ngay chia cho nói tí chui ai củ bẹt đầm rong tao họ rô bên này chai nam mùi chẳng bà sân chỉ còn tại cái luôn té rô bên này chai chọn men tèn chẳng mà này tham pe nó cứ mền chi ba sai đi đây chả để xa tại cara việt toàn tranh màu tặng chẳng ở pi nhom tới với mà sân chỉ côn chập nam ngay tim mũi còn tại cái luôn ở bên đây tết cua thì giờ tôi chụp củ bẹt chả bà sân chỉ nhom dậy hảo nơi tam nát của ấy phải nhà tranh máu cứ miên ở lý nhơi đã sai ở miên he sờ báo miên cái ta hảo kẻ nó cạn này xe tiền nát chà ok miên ấy bà than tiền ấn thế đây còn tại sao nhom kết tha xong số hết không nhom khai áp chọc slide chẳng pe nhom chọc nhom ao ba mạ tặng off xua rộng kia món nè chà ok chẳng nhom kết tha slide này nhom bán từ dù hao chẳng nhom dậy pi vì thi sạc nơi tè vịnh chẳng nơi pe để con dương cái luôn nè chà miền là ca đã tặng off nắng cáp chia ba đại miền từ sự tập hiệp hao sờ vặt tập hiệp chiên kế nó đôi nhom đạn ởក្នុងរូបនឹងចឹងចានៅពេលដែលកូនក្តៅខ្លួនណាចំណាំមើលឲ្យតែក្តៅខ្លួនគឺមាត់គាត់ឡើងស្ងួតអស់លីងហើយចាអ្នកខ្លះគាត់ថាក្តៅខ្លួនឡើងឲ្យលាកក្តៅក្នុងអស់ហើយណូមិនមានន័យចឹងទេនៅពេលដែលក្តៅខ្លួនគឺចំหมายថាការបាត់បង់ជាតិទឹករំភាយចំហាយទឹកចេញគឺខ្លាំងចឹងធ្វើឲ្យកូនដែលក្តៅខ្លួនហើយផឹកទឹកអត់សូវបានច្រើនគឺហានិភ័យមែនតើនឹងការបាត់បង់ជាតិទឹកចាអញ្ចឹងនៅក្នុងអំឡុងពេលនៃការជំងឺផ្ដាសាយនឹងការផ្ដល់ជាតិទឹកឲ្យគាត់គឺសំខាន់មែនតើចាកាន់តែក្តៅខ្លួនបើញ៉ាំទឹកហើយអត់ក្អួតទេព្យាយាមផ្ដល់ជាតិទឹកឲ្យគាត់ឲ្យបានច្រើនចាព្រោះយើងដឹងស្រាប់ហើយជំងឺនឹងអត់ធ្ងន់ធ្ងរទេប៉ុន្តែវាជាផលវិបាកកូនក្មេងទទួលពីផលវិបាករបស់ជំងឺវិញអញ្ចឹងផ្ដាសាយធ្វើឲ្យគាត់មានផលវិបាកអីខ្លះផ្ដាសាយធ្វើឲ្យគាត់បាត់បង់ជាតិទឹកចាផ្ដាសាយធ្វើឲ្យគាត់គេងអត់គ្រប់គ្រាន់ទេអញ្ចឹងគាត់ទៅជាប្រព័ន្ធភាពស៊ាំគាត់ចុះខ្សោយឈឺរឿងអីផ្សេងទៀតចាអញ្ចឹងប្រព័ន្ធភាពស៊ាំរបស់កូនក្មេងជាទូទៅយើងនិយាយលើចំណុចសំខាន់ដូចជាការដែលគាត់គេងគ្រប់គ្រាន់ញ៉ាំគ្រប់គ្រាន់អាហ្នឹងសិតតែជាចំណុចសំខាន់គោលមែនតើជួយឲ្យប្រព័ន្ធភាពស៊ាំរបស់គាត់រឹងមាំចាអញ្ចឹងក្នុងអំឡុងពេលដែលគាត់ឈឺការគេងគឺសំខាន់មែនតើខ្ញុំធ្លាប់អានការស្រាវជ្រាវមួយគេសួរថានៅពេលដែលកូនដល់ម៉ោងញ៉ាំថ្នាំហើយប៉ុន្តែគាត់គេងម៉ាក់ប៉ាគួរតែដាស់គាត់មកញ៉ាំថ្នាំវិញអត់ឥឡូវខ្ញុំសួរអ្នកនៅនឹងវិញខ្ញុំគិតថាបើសិនជាឆ្លើយត្រូវដឹងតែធ្វើខ្លាចទៅជាគ្រូពេទ្យតែថ្ងៃក្រោយអូខេខ្ញុំសុំបងអូខេ